สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านทุกท่านทุกคนครับ พบกันคือเก่าคือเดิมครับพี่น้องครับ ตอนนี้เป็นบรรยากาศสดๆ นะครับพี่น้อง ยามเช้าๆ ครับพี่น้องครับ วันนี้วิถีเรียบง่าย วิถีชาวบ้าน ก็ได้มีโอกาสได้เดินทางมาหาพ่อเดือนนะครับพี่น้องครับ หลังจากพ่อเดือนว่ามีทีเด็ดครับพี่น้องครับ วันนี้หลังจากงวดที่แล้วก็ถือว่าบ่ได้มาตาม แต่ว่าพ่อเดือนก็จุดธูปขอตายายเนาะ ครับ ก็ถือว่าเข้าอยู่ครับพี่น้อง 59 เข้า 5 ก็เฮาบ่ได้ลงคลิปเนาะ อาจจะยาก อันนี้ก็ได้มีโอกาสมาตามพ่อเดือนอีกครั้งหนึ่งนะครับพี่น้องครับ ว่าเพิ่นจะมีแนวทางอย่างไรแน่ สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเอฟซีพี่น้องเนาะ ที่ให้กำลังใจที่ติดตามมาโดยตลอดเนาะ ก็ช่วงนี้ก็บ่ค่อยได้เฮ็ดคลิปปานใด เพราะว่าก็ยังมี ภารกิจ ภารกิจอยู่ บางสิ่งบางอย่างเนาะ ผมเองก็ต้องขอโทษพี่น้องเอฟซีหลายๆ ที่ ให้กำลังใจแล้วก็ติดตาม มื้อนี้ก็เลยอยาก มันคืออยากให้แนวทางเนาะ คือว่าโชคลาภนั่นล่ะ เป็นลาวพัฒนาในมื้ออื่น ครับ เป็นวันที่ 24 หรือมื้อนี้บ่ 24 มื้อนี้แหละครับ 24 มื้อนี้เนาะ ก็คือ ครับ 2 ทุ่มครึ่ง 2 ทุ่มครึ่งของมื้อนี้ล่ะ ก็คือเป็นลาวพัฒนาเนาะ ก็อยากให้เอฟซีพี่น้องที่ติดตาม ก็นำไปพิจารณาหรือว่าเสี่ยงโชคเบิ่ง ครับ เพราะว่าช่วงนี้ผมเองก็บ่ค่อยได้เฮ็ดคลิปปานใด ก็ต้องขอโทษขออภัยหลายๆ กับที่บ่ถิ่มบ่ปะกัน ผมเองก็คิดฮอดพี่น้องเอฟซีทุกท่านทุกคนอยู่ทั่วประเทศ ทุกอำเภอทุกจังหวัดเนาะ ผมเองก็พยายามสิหาแนวทางให้เอฟซีพี่น้องได้ มีค่าน้ำมันรถกลับมาเยี่ยมพ่อเยี่ยมแม่เยี่ยมบ้านปีใหม่เนาะ พอได้กลับบ้านกลับช่องเนาะ ปีใหม่ ช่วงเทศกาลปีใหม่ก็พอได้เดินทางมาหาพ่อหาแม่ หาพี่หาน้องเนาะ ครับ ญาติพี่น้อง ผมเองก็อยากให้พี่น้องได้ลองไปเสี่ยงโชคเบิ่งงวดนี้ มื้อแลงนี่ล่ะ 2 ทุ่มครึ่ง เป็นลาวพัฒนา วันไหนบ่ได้ถ่ายคลิปนี่ออกดีๆ เนาะ แต่ว่าส่วนมากตามสังเกตเบิ่งนี่มีแต่หลุดแต้มหนึ่งทุกรอบ แม่นๆ แต่ว่าเข้าอยู่ แต่ว่าต้อง แต่เข้าอยู่ แต่หามันบางเทื่อมันก็หลุด ครับ แต่ว่ามันสิ ส่วนมากมันสิเพิ่มหลายกว่าลดนะ ก็เลยว่า จาก 59 เป็น 50 โอ้ เป็นจาก 58 เป็น 59 ไปสิเนาะ มันหลุดแต้มหนึ่งทุกรอบ ก็เลยว่าจักสิจับตัวใดขึ้น เพราะว่ามันเพิ่มขึ้นไปแต้มหนึ่งจังซี่นะ ครับ ส่วนมาก แต่รอบนี้ผมก็คิดว่ามันสิเพิ่มหรือสิลดก็บ่ฮู้ บ่ฮู้เนาะ บ่ฮู้ ตรงๆ แล้วพ่อเดือน บ่ต้องให้ขึ้นให้ลดดอก ให้ แต่ว่าตรงๆ รอบนี้ว่าจังใดก็ ขอปู่ ขอตายายเรา ขอตายาย ขอปู่ย่า ขอสิ่งศักดิ์สิทธิ์ ว่าจังใดก็ช่วยเอฟซีพี่น้องแหน่เด้อ เพราะว่าช่วงนี้มันก็ใกล้ปีใหม่แล้วเนาะ ครับ พี่น้องเอฟซีก็พอมีเงินมีทองสิกลับบ้านกลับช่อง เพื่อสิมาเยี่ยมบ้าน หาลูกหาหลาน หาพี่หาน้องเนาะ ก็เลยอยาก ครับ ขอบารมีปู่สิ่งศักดิ์สิทธิ์เพิ่นนั่นล่ะ จงดลบันดาล ปีใหม่ 59 ก้าวต่อไป ขอให้ก้าวหน้าก้าวหลัง ขอให้ พ่อเดือนก็สิกลับมาเต็มสปีดเนาะ บัดนี้ก็หลังจากปีใหม่เนาะ ครับ ก็จะได้เริ่มต้นใหม่ แล้วก็สิได้มีแต่สิ่งดีๆ นั่นล่ะ ให้ ครับ พี่น้อง ให้เอฟซีเฮาได้มีความสุขความเจริญ หรือว่ามีสิ่งดีๆ เข้ามา ครับ เรื่องเก่าๆ หรือว่าสิ่งบ่ดีก็ให้มันผ่านพ้นไป ครับผม ในปีเก่า ก็เหลือไว้แต่สิ่งดี ๆ ครับ ในปีใหม่ สิ่งบ่ดีให้ไปในปีเก่า สิ่งดีๆ สิ่งใดที่มันบ่ดี หรือว่าเป็นอันนี้ก็ขอให้ผ่านพ้นไป ครับ ในปีเก่านี่ล่ะ ครับผม ก็เหลือไว้แต่สิ่งดีๆ ใน มื้อนี้พ่อเดือนมีแนวทางยังไง ก็มื้อนี้ก็อยากฝากแนวทางเนาะ ให้เอฟซี ให้พี่น้องได้ลองไปพิจารณาเบิ่ง ครับ เป็นเลขธูปบ่พ่อเดือน ตัวนี้เป็นเลขธูปตายายเนาะ ก็ถือว่าบ่ได้เฮ็ดคลิปก็เลยก็ขอตายายไปเรื่อยๆ นั่นล่ะ แต่ว่า ครับ ก็ โอ้ย มันก็เขามีตัวเก่าบ่ ตัวเก่าจักอยู่ไสในบุนี่ บ่ แล้วมันอันนี้ผ่านพ้นไปก็เอาถิ่ม อยู่ เอาใหม่ไปเรื่อย ในโทรศัพท์ เปิดไว้ในโทรศัพท์ได้บ่ ในโทรศัพท์ได้ถ่ายไว้บ่ ผมลบถิ่มแล้วนะ ผมว่ามันเลขเก่าก็เลยบ่เอาไว้จังซี่นะ สิเอาแต่เลข แต่บ่เป็นหยังก็ถือว่าเริ่มต้นใหม่ซะ ครับ ถือว่าเริ่มต้นใหม่งวดแรก เริ่มต้นใหม่งวดแรกก็ได้ เพราะว่ามันตอนนั้นก็บ่ได้ถ่ายไว้ เอา เนาะ เดี๋ยวให้พ่อเดือน แต่เลข ว่าแนวทางมาจากไหนเนี่ย แต่เลขธูปก็ยังอยู่อยู่ดอก จุดก็ยังอยู่ ครับ ในห้องก็ยังอยู่อยู่ ครับ ในโทรศัพท์ก็มี นี่เนาะ ก็คือ จุดธูปมงคลนั่นล่ะ ขอปู่ย่าแล้วก็สิ่งศักดิ์สิทธิ์ เจ้าปู่ตาแหก ก็เอิ้นเพิ่นมาหมดนั่นล่ะว่า จุดธูปมงคลนี่เป็นลาวพัฒนานี่ ในวันพุธที่ 24 ธันวาคม นี่ก็คือมื้อนี้ล่ะ ก็ได้ตัวเลขก็คือ 527 527 ผมว่าเลขมันก็เคยขึ้นแต้มหนึ่งนะ ผมว่าถ้าซื้อ 27 ก็ซื้อ 37 ไว้นำแน่จังซี้นะ โอ้ แต่ว่าก็บ่ได้เขียน 37 ใส่ให้ดอก เขียนไว้เลย เขียนไว้เลย เขียนไว้เลยบ่ เอาปากกามาเขียนเลยครับพี่น้อง เดี๋ยวสิบ่ครบเนาะ เอาให้พ่อเดือนเพิ่มเติมตัว นี้ ผมก็เลยจับคู่ให้ก็คือ 52 ตัวนี้กับตัวนี้เนาะ ส่วน 57 ตัวนี้กับตัวนี้ ตัวหน้ากับตัวหลัง แล้วก็ 27 ตัวนี้กับตัวนี้ ส่วน 37 นี่ เพราะว่าเลขมันเคยขึ้นแต้มหนึ่งทุกรอบ ครับ ผมก็เลยเขียน 37 นี่นำตัวหนึ่งเนาะ เผื่อมันพลาด ถือว่ามันขึ้น บางเทื่อมันก็จะเป็น 37 จังซี้นะ ก็เลยว่าให้ FC พี่น้องเบิ่งแล้วก็พิจารณาหรือว่าใส่ดุลพินิจเบิ่ง ครับ เพราะว่าเลขมันมีแต่ขึ้นแต้มหนึ่ง แต้มหนึ่งทุกรอบนะ แม่น ก็เลยว่าอยาก FC มักตัวใดก็ยังค่อยจัดไป หรือบ่มักก็บ่เป็นหยัง เลื่อนผ่านไปก็ได้ คือพ่อเดือนจุดธูปมงคล จุดธูปเสี่ยงทายขอปู่ย่าตายายเนาะ เออ ตายาย ปู่ย่าตายาย ได้ 527 ครับพี่น้องครับ พ่อเดือนก็ตัดออกมาได้ 52 57 และ 27 แล้วเพิ่นว่าคันเพื่อขึ้นมาแต้มหนึ่งก็คือ 37 เออ ก็เพราะว่ามันเคยขึ้น ครับผม เคยขึ้นแต้มหนึ่งก็เบิ่งแล้วก็พิจารณาเบิ่งซอยกันเด้อ จะได้ พิจารณาเนาะ เฮาก็ทำเป็นแค่แนวทาง เป็นเพียงแนวทางให้เนาะ พ่อเดือนหรือผมเองก็บ่ฮู้ได้ว่าเลขสิออกตัวใด ฮู้ได้ดอก มันสิออกตัวใดก็ แล้วก็พี่น้องก็โปรดใช้วิจารณญาณในการรับชม ขอให้มีโชคมีลาภในช่วงปีใหม่นี่ ขอให้มีแต่สิ่งดีๆ เนาะ พ่อเดือนได้ตัวเลขมานี่ พ่อเดือนฝันได้บ่ ก็ฝันคืนแรกก็ว่าฝันดีอยู่ เอาเว้าสู่พี่น้องฟังหน่อยจัก เพราะว่าฝันว่าแม่บ้านน่ะเพิ่นไปไสดอกว่าเพิ่น เอาลงก่อน ครับ ก็ฝันดีอยู่เลย ผมว่าตั้งแต่ นอนอย่างนี้ นี่ล่ะ เพราะว่ามันก็ ปู่ตาแหกเคยเข้ามาตอง ปู่ตาแหกเพิ่นฝันเห็นเพิ่นอยู่นี่ แต่ว่าผมบ่ทันได้ไปหาเพิ่นอยู่นี่ ว่าสิไปมื้อนี้ก็เพราะว่าตัวเลขก็ได้แล้ว ก็เลยว่าเอาไว้ เออ ไว้ วันศุกร์ วันศุกร์ดีกว่า วันศุกร์ วันศุกร์สิฮอดนี่ วันศุกร์ก็ได้เนาะ เออ วันศุกร์นี่ถือว่า เอาให้พ่อเดือนบอกความฝัน รอปู่ตาแหกดีกว่า เพราะว่าผมฝันเห็นอยู่ แต่ว่าเพราะว่ามันหลายรอบแล้วบ่ได้ไปหาเลยตั้งแต่พุ้นล่ะ ฝันเห็นยายว่าจังได๋มื้อหนึ่งนี่ ยายนั่นว่าเพิ่นไปไสดอกว่าเพิ่นไปแล้วเพิ่นว่าเพิ่นไปเข้าป่าหรือไปไสนี่ล่ะ ก็เลยไปพ้อเพิ่น เพิ่นก็เลยบอกว่า เลขที่จุดธูปได้นั่น หรือว่าเลขที่ได้ไว้นั่น มันบ่ได้ไปไสดอกเพิ่นว่า โอ้ มันอยู่ สุดยอด อยู่ดอก เลยครับ แต่ว่าหากว่ามัน ย่านมันขึ้นจังซี่นะ บางเทื่อเพิ่นว่ามันเคยขึ้นตลอดนะ ก็เลยว่า ครับ เพิ่นว่ามันสิขึ้นแต้มหนึ่ง เพิ่นว่าจังซี่ เพิ่นว่ามันเลขน่ะ หมายถึงว่า มันอยู่ แม่บ้านพ่อเดือนนี่บ่ เออ แม่บ้านนั่นล่ะ เพิ่นว่ามันขึ้นแต้มหนึ่ง เพิ่นว่า แต่จักสิขึ้นตัวหน้าหรือตัวหลัง ผมก็บ่ฮู้จังซี่นะ ฝันว่าได้ เออ ตัวเลข เลขมันได้แล้วล่ะ แต่ว่า เลขธูป มันขึ้นแต้มหนึ่ง เพิ่นว่ามันเพิ่มแต้มหนึ่ง เพิ่นว่า โอ้ แต่ว่าจักเพิ่มตัวใดได้แล้ว จักว่าสิเพิ่มตัวหน้าหรือตัวหลัง ผมก็คิดบ่ออกอยู่ ครับ คันบ่เพิ่มตัวหน้าก็เพิ่มตัวหลังน่ะ คือ 27 นี่ คันบ่เพิ่มตัวนี้ก็เพิ่มตัวนี้จังซี่นะ ผมว่าจักสิเอาตัวใด แต่ผมเอง 37 ผมคิดว่าสิเพิ่มตัวหน้าล่ะ จาก 2 เป็น 3 จาก 2 เป็น 3 จังซี่นะ ผมว่า ก็พี่น้อง คือก็ว่าฝันว่า มันว่า เขาว่า แม่บ้านนั้นว่าเลขนั้นมันได้แล้วล่ะ แต่ว่าหากมันเพิ่มขึ้นแต้มหนึ่งได้แล้ว เพิ่นว่าจังซี่นะ ครับ ก็เลยผมว่า โอ้ เออ จักสิเอาตัวใดเพิ่ม ให้พี่น้องพิจารณาซอยกันเนาะ พิจารณาเบิ่งเด้อว่าเป็นไปได้ส่ำใดก็ ครับ มักก็เฮาจังค่อยจัด ขัดก็ผ่านไป ก็อย่าลืมกดไลค์กดแชร์ให้กำลังใจใน ครับ ที่นี่วิถีชาวบ้าน วิถีเรียบง่ายเนาะ ถ้าพี่น้อง แสงทองพารวย พี่น้องก็ติดตามเนาะ ที่ติดตามมาโดยตลอด ให้กำลัง ใจ กดไลค์กดแชร์คนละเจ็ดแชร์ คนละไลค์คนละแชร์ เออ เพื่อ ถ้าพี่น้องกดไลค์กดแชร์ไปก็จะถึงสามตัวเนาะ เออ ขอให้เข้าสามตัวตรงๆ เข้าสามตัว เด้อ เพราะว่าใกล้ปีใหม่แล้วเนาะ ครับ ขอโชคขอลาภ จาก FC ก็ถามหาว่าพ่อเดือนไปไหนเนาะ ครับ พ่อเดือนไป บ่ไส หลงบ่ลืมดอก ยังคิดฮอดคิดถึงคือเก่านั่นล่ะ แต่ว่าตอนนี้ก็ยังบ่ทันมีเวลาปานใดนะ ก็เลยว่าจะขอพักไว้ก่อนเนาะ สักสามงวดสี่งวดจังซี่ ครับ แต่ต่อไปนี้ก็คงสิ หลังจากปีใหม่เนาะ เออ หลังจากปีใหม่ไปก็คงสิได้ มาพ้อกันทุกงวด พ้อกันทุกรอบคือเก่านั่นล่ะ บัดนี้ก็คือสิหาแนวทางดีๆ เพราะว่า ครับ ขึ้นปีใหม่แล้วก็สิ มีแต่สิ่งดีๆล่ะเข้ามาเนาะ เอฟซีพี่น้องก็ ที่ให้กำลังใจผมเองก็บ่มีหยังสิฝากดอก ก็มีแต่ขออวยพรเนาะ ให้พี่น้อง แต่สำหรับเอฟซีปู่ตาแหกก็คงสิเป็นวันศุกร์เนาะ วันศุกร์นี่ปู่ตาแหกเดี๋ยวผมไปแน่นอน เพราะว่าฝันเห็นแล้ว ฝันเห็นเพิ่นแล้ว เพิ่น พ่อมัน ว่าพ่อเดือนไปไสเนาะ เออ ก็บ่เห็นไปไกลซิว่านะ พ่อผมก็เลยว่า เออ ครับ แต่ก็หลายรอบอีหลี เพราะว่าบ่ได้ไปหาเลย จากนั้นล่ะ ตั้งแต่พุ้นมา ครับ ก็เลยมาเข้าความฝันอยู่ ฝันเห็นศาลนั่นล่ะ เพิ่นว่าจั่งใด เออ เพิ่นว่า บ่ ฝันเห็นศาลตรงนั้นว่า เพิ่นว่า คือเฮาบ่ได้ไปหาเพิ่น เพิ่นอยากให้ไปหาเพิ่นจั่งซี้นะ โอ้ ก็เลยว่า มันก็แม่นความจริงอีหลีเด้ เออ มันก็แม่นความจริงนั่นล่ะ ผมก็เลยว่า เออ คันสิไปมื้อนี้ก็ มื้อนี้ก็จุดธูปขอตายายแล้ว ก็เลยว่าพักไว้ก่อน สิไปวันศุกร์ ครับ เออ รอวันศุกร์นี่ ไว้ขอให้แน่นอนล่ะ ขอกับปู่ตาแหกก่อน เอาให้พ่อเดือน แล้วขอให้ สรุปอีกเทื่อนึง แล้วก็ให้พรเอฟซี ครับ ปีใหม่ ก็นี่เนาะ เอฟซี มื้อนี้ก็คือจุดธูปมงคลล่ะ ขอปู่ ขอตายาย 527 ก็ตัดคู่ จับคู่ก็คือ 52 57 ตัวนี้กับตัวนี้ 27 ตัวนี้กับตัวนี้ ส่วน 37 นี่ก็ย้านมันขึ้นแต้มหนึ่ง ย้าน 2 มันขึ้นแต้มหนึ่ง ก็เลยเขียน 37 ให้ ก็สิอยู่ประมาณนี้ล่ะ เลขเป็นลาวพัฒนามื้อแลงนี่ก็พี่น้องเบิ่งแล้วก็พิจารณาเบิ่งนี่เด้อ พิจารณา ซอยกัน เนาะ ครับ เอาให้พ่อเดือนให้พร สุดท้ายนี่ก็ขอขอบคุณเอฟซีที่นี่วิถีชาวบ้านเนาะ ที่มาติดตามแนวทางโชคลาภให้เอฟซี ให้พี่น้องได้นำไปเสี่ยงโชคเบิ่ง เพื่อเป็นจั่งบุญวาสนาบารมี ปู่ตาแหกก็ดี เจ้าที่เจ้าทาง แม่นางธรณี เจ้าบ้านเจ้าเฮือนก็ดี จงดลบันดาล หรือว่าประทานพรโชคลาภให้เอฟซี ให้พี่น้องเพิ่นได้มีโชคมีลาภ มีโชคมีชัยในเด้อ ในมื้อนี้ 2 ทุ่มครึ่ง เป็นลาวพัฒนาข้ามโขง ขอจงเจริญเจริญ ขอมีแต่ความสุขความเจริญ ขอให้พบเจอแต่สิ่งดีๆ คิดเงินได้เงิน คิดทองได้ทองเนาะ คิดเงินให้ได้เงิน คิดทองให้ได้ทอง ก็ขอให้สมความตั้งอกตั้งใจ สมความปรารถนา สุขภาพแข็งแรงเนาะ มั่งมีศรีสุข สุขภาพร่างกาย ขอให้แข็งแรง อย่าเจ็บอย่าจน ขอภาวนาจง ครับผม เจริญเจริญ สาธุ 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 ครับ ที่นี่วิถีชาวบ้าน วิถีเรียบง่าย ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มีแนวทางดีๆมาฝากเอฟซีนะครับพี่น้องครับ หลังจากห่างหายไปหลายงวดอยู่ พ่อเดือนก็กลับมาแล้ว กลับมาแล้วเด้อพี่น้องเด้อ ก็รอ ครับ ที่ขาดบ่ได้คือเอฟซีนะครับพี่น้องครับ ที่เขามากด ที่ให้กำลังใจเนาะ ที่ให้กำลังใจ ผมเองก็ ที่บ่เคย ขอขอบคุณทุกท่าน ครับ แล้วก็ขอขอบคุณเอฟซีหลายๆ ขอให้ เออ ถืกสามตัวตรงๆ เนาะ ขอให้เข้าสามตัวตรงๆ เด้อ มื้อแลง เพื่อจะได้มีค่ารถค่าลามาเยี่ยมพ่อเยี่ยมแม่ ไหว้ขอพร กับซองเนาะ พี่น้อง แม่นบ่พ่อเดือน แม่น เพราะว่าช่วงปีใหม่ ขอให้เฮงๆ ปังๆ เด้อ 2 ทุ่มครึ่งมื้อนี้ สาธุ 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 ขอให้มันหมาน